আমরা এই মুহূর্তে অবস্থান কররাম সিলেটর উসমানীনগর উপজেলার ঐতিহ্যবাহী গোয়ালাবাজার গদিয়াচর গ্রামো। দেখতা পাররা সিলেটি বিয়া, রাজকীয় বিয়া। এই মুহূর্তে আমরা আপনারারে দেখানির চেষ্টা কররাম যে দামান্দে এই মুহূর্তে তাইন তানর সহধর্মী লইয়া, লন্ডনি দামান্দে তানর নববধূরে লইয়া হেলিকপ্টারে করিয়া আমরা দেখতাম পাররাম। এই মুহূর্তে লামরা, যে যেখান থাকি আমরার লগে জয়েন অইছইন, সবরে ধন্যবাদ ও মুবারকবাদ জানাইরাম। আপনারা অবশ্যই অবশ্যই আমরার লগে থাকবা, শেয়ার করিয়া এবং কমেন্ট করিয়া আপনারা মূল্যবান মতামত জানাইবা। আমরা সরাসরি লাইভো যুক্ত আছি এবং আপনারারে দেখানির চেষ্টা কররাম ঐতিহ্যবাহী সিলেটর উসমানীনগর উপজেলার গদিয়াচর গ্রামো। আমরা দেখতাম পাররাম যে এই মুহূর্তে দামান্দে তানর নতুন নববধূরে লইয়া হেলিকপ্টার থাকি লামছইন এবং লামিয়া তাইন তান বাড়িত আইছইন। আমরা একটু আগে কুশিয়ারা কনভেনশন হলো আছলাম এবং কুশিয়ারা কনভেনশন হল থাকি আমরা কিন্তু আসলে খাওয়া দাওয়া করিয়া আমরা আইছি। যারা আমরার লগে আছইন, প্লিজ সবে শেয়ার দিবা, সবরে ধন্যবাদ জানাইরাম। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আজিজপুর থাকি দেখরাম, সবে শেয়ার দিবা প্লিজ। তন্ময় বৈদ্য ভাই শেয়ার দিবা, রুবেল আহমদ শেয়ার দিবা, যে যেখান থাকি আমরার লগে আছইন সবে শেয়ার দিয়া আমরার লগে থাকবা। আমরা সরাসরি আছি লাইভো এবং আপনারারে দেখানির চেষ্টা কররাম যে লন্ডনি বিয়া মানে অউ দেখতা পাররা নববধূ কান্দাত, আপনারা কইরা বউ দেখাউক্কা, অউ তো বউ, দামান কইন্যা আপনারা দেখতা পাররা। কমেন্ট করি আপনারা মতামত জানাইবা। আপনারা কে কুন জাগা থাকি দেখরা? মিজান আহমদ সুজন ভাই, কইন্যার দামান আমাদের বাড়ির উঠেদি গেছইন, ধন্যবাদ। তন্ময় বৈদ্য ভাই, ধন্যবাদ জানাইরাম। আসলে সবে শেয়ার করবা, সবে শেয়ার করবা, শেয়ার করি আমরার লগে থাকবা এবং কমেন্ট করিয়া আপনারা মূল্যবান মতামত জানাইবা। আস্তে আস্তে, আস্তে আস্তে, আস্তে আস্তে, মূল্যবান মতামত জানাইবা। আমরা সরাসরি লাইভো আছি সিলেটর উসমানীনগর উপজেলার ঐতিহ্যবাহী গদিয়াচর গ্রাম। গদিয়াচর গ্রামর ধন্যবাদ জানাইরাম। খান সামি ভাই সুনামগঞ্জ থাকি শেয়ার করবা। মিজান আহমদ সুজন, ধন্যবাদ জানাইরাম। যে যেখান থাকি আসলে জয়েন অইছইন, শেয়ার দিলে কি হবে ভাই? Thank you MD Arkan ভাই, ধন্যবাদ জানাইরাম। আমরা এক মিনিট অপেক্ষা করুন, আমরা একটা মিনিট। আমরা আসলে একটু অনুভূতি জানমু আপনার, যে আপনার শখ এবং আহ্লাদ, সবরও থাকে শখ আহ্লাদ, এগু স্বাভাবিক, মানুষ মাত্রই জীবনে অনেক শখ আয়। আর আপনে শখ করি আসলে বিবাহ করছেন, আপনার নববধূ লইয়া আইছেন, আলহামদুলিল্লাহ। আমরার লগে দেশ বিদেশ থাকি অসংখ্য ভিউয়ার্স ইতিমধ্যে যুক্ত, কিলা লাগের ফিলিংটা একটু শেয়ার করবা। জি, বিসমিল্লাহির রহমানির রহিম। যে আমার অনেক ভালা লাগছে, আমার অনেক দিনর একটা ইচ্ছা আছিল, so it's happened. Thank you very much. আপনার কাছে obviously, I want you guys to pray for us and, you know, we have a happy life. Thank you very much. ভাবিরে লইয়া আইয়া আপনার কিলা লাগলো হেলিকপ্টারে? I don't know, I'm speechless basically. It's something special. Thank you very much. Thank you, thank you. আমরা মাতছিলাম আসলে, যে বর আছইন তান লগে মাতছিলাম, গদিয়াচর গ্রামর আমরার প্রিয় আনহার ভাই এবং আনসার ভাই যুক্তরাজ্য প্রবাসী। আমরার যুক্তরাজ্য প্রবাসী আনসার ভাইর এবং আনহার ভাইর একদম ছোট ভাই। হাবিবুর রহমান ভাই, হাবিবুর রহমান ভাই, আমরার প্রিয় হাবিবুর রহমান ভাই, thank you জানাইরাম। লন্ডন থাকি আমরার লগে অসংখ্য ভিউয়ার যুক্ত, দুবাই থাকি যুক্ত, যে যেখান থাকি যুক্ত অইছইন সবরে ধন্যবাদ জানাইরাম। আমরা আছি কিন্তু সিলেটর গদিয়াচর গ্রাম, আমরা হাবিব ভাইর বিয়াত, হাবিবুর রহমান ভাই বিয়া এবং তান হেলিকপ্টারে, আসলে ইটা নয়া নায়, তবেও হাবিব ভাই যেহেতু আমরা উসমানীনগরে এই প্রথম কওয়া লাগে, উসমানীনগরে প্রথম হেলিকপ্টার দিয়া আমরার হাবিব ভাইয়ে বিয়া করলা এবং তান সহধর্মিণী, তান নববধূরে এই মুহূর্তে আসলে লইয়া তাইন বাড়িত আইলা। আসলে সিলেটি বিয়া মানে রাজকীয় বিয়া, আর সিলেটি বিয়া মানে অন্যরকম একটা বিয়া। সিলেটি বিয়ার স্বাদও আলাদা কওয়া লাগে। কেনে নায় আমরার সিলেটি যারা প্রবাসী আছইন, আমরার প্রবাসী তারা সবেউ অন্যরকম একটা কিছু দেখাইতা চাইন এবং অন্যরকম একটা কিছু সব সময় দেখাইন। তো আমরা ধন্যবাদ জানাই আমরার প্রিয় হাবিবুর রহমান ভাই, ধন্যবাদ জানাইরাম। জুনেদ আহমদ ভাই আমরার বাড়ির উপরে দিয়া গেছইন, ধন্যবাদ। খান সামি ভাই আমেরিকা থাকি দেখরাম, thank you জানাইরাম। যে যেখান থাকি জয়েন অইছইন সবরে ধন্যবাদ। আর দেখউক্কা এই মুহূর্তে দামান কইন্যারে বরণ করবার লাগি ইনো কিন্তু আসলে চিনি আর পানি এবং দুধ লইয়া তারা কিন্তু অপেক্ষা কররা। আমরা দেখতাম পারাম ইনো এই মুহূর্তে দামান কইন্যারে তারা বরণ করবা। ধন্যবাদ জানাইরাম এমডি শাবুল মিয়া ভাই, কিলা লাগের আপনার গেছে? শাবুল মিয়া, কাউসার ভাই, কলারাই উসমানীনগর থাকি, মাজিদ বিয়ানীবাজার থাকি, যে যেখান থাকি আমরার লগে জয়েন আছইন, সবরে thank you জানাইরাম, মুবারকবাদ জানাইরাম। আপনারা অবশ্যই অবশ্যই আমরার লগে থাকবা, আর আপনারা মতামত ব্যক্ত করবা যে আপনারার গেছে কিলা লাগের, এবং বিশেষ করি ধন্যবাদ জানাইরাম যে যেখান থাকি আমরার লগে, নাইমা নিমা, ইয়া, আমিও দেখলাম। অখন গেছে বুলে। Thank you জানাইরাম আপা আপনারে। আসলে সিলেটি বিয়া মানে একটা অন্যরকম বিয়া। আর সিলেটি বিয়া সবসময় আমরা দেখি যে আমরার প্রবাসী ভাই বইনাইন যারা আছইন, তারা কিন্তু শখ করিয়া বিভিন্ন সময় বিভিন্ন সেলিব্রেশন করইন। আসলে এই যে একটা সেলিব্রেশন, এটা হেলিকপ্টার দিয়া আসলে ইভেন্টটা করা অইছে। ধন্যবাদ জানাইরাম শানুর আহমেদ শান্ত ভাই, আমি গরিবের একটা শখ হলান। Thank you ভাই, আপনার শখ পুরা অইবো ইনশাআল্লাহ, আপনার শখ পুরা অইবো ইনশাআল্লাহ। আমরা দেখতাম পারাম এই মুহূর্তে আসলে নববধূরে বরণ করিয়া নিলা তানর বরর দামান্দর যে আম্মা আছইন এবং দামান্দর আম্মায় এই মুহূর্তে বরণ করিয়া নিছইন। ভালো লাগের, দেশো তো বিয়া শাদি অইলে খুবই ভালা লাগে, আত্মীয় স্বজন সবরে মিলে সবরে দেখলাম। আর আমার ভাই হাবিবর লাগি সবে দোয়া করবা, আগে তো মাতছি, আর তো নতুন করি কিচ্ছু তার কওয়ার নাই, সবে শুধু খালি দোয়া করবা। হেলিকপ্টারর বিয়া তো আজকে নয়া নয়া ভাই। নয়া নয়া, ওটা তো আগেও কইলাম, এটা তো অখন আমি মনে করি ইটার ইয়ে শেষ অই গেছে, সিজন শেষ অই গেছে। অখন যদি রিক্সা, সাইকেল বা দামান কইন্যারে আটাইয়া লইয়া আওয়া অয় নতুন ভাবে, তারার কান্দো যদি বার একটা দেই আমরা, মিষ্টির ডালু আগে কইতা, তে সুন্দর লাগলো, বুঝছইন নি? তে আর ইটা তো পুরানো, অখন সবটা পুরান অই গেছে গি। অইলে আমরাও খালি তো যেনে সব বাড়িত আইছইন, আর তার একটা আবদার, হেলিকপ্টার চড়তো। তার ভাইয়ে চড়িলাউক হেলিকপ্টার। হে তো অলরেডি তো প্লেনও চড়ি আইছে, চড়ের। হেলিকপ্টার তো তেমন একটা দিও না, এটা শখর বিয়া। শেষ কথা তো সবে দোয়া করতা, বুঝছো নি? সবে দোয়া করতা আমরার লাগি, আমরা যে যাইতাম সেন্টারো, কুশিয়ারাত। বিপদ আপদ থাকি আল্লাহ সবরে বাঁচাইয়া আনতা, বুঝছো নি? আর সবে আমরারে মায়ার চউখে দেখতা, দোয়া করতা, এছাড়া তো আর কিচ্ছু কওয়ার নাই। আর ভুল ভ্রান্তি অইলে বারবার মাফ করতা। ওকে, আসসালামু আলাইকুম। Thank you আপা। যে আমরা প্রথমেও যে বিয়া শুরু অইছিল, আমরা দেখছিলাম যে পালকি দিয়া বিয়া অইতো, আর বাদে কিন্তু আসলে বিয়ার কয়েক জাতর ধরন চেঞ্জ অই গেছে। অউ দেখউক্কা, হেলিকপ্টার দেখার লাগি, এক নজর হেলিকপ্টার দেখার লাগি এখনো মানুষে ভিড় করইন, বাচ্চা কাচ্চাইন্তে ভিড় করইন, অনেকে ভিড় করইন। অউ দেখউক্কা ভাই, ভাই, কিতা অইছে আপনার? ধুলায় বেড়াছেড়া করের, ধুলায়। ধুলায় বেড়াছেড়া করের। আচ্ছা, আচ্ছা। তো এখন অনেকটা চেঞ্জ, কেউ হেলিকপ্টার দিয়া, কেউ ঘোড়ার গাড়ি দিয়া, কেউ গরুর গাড়ি দিয়া। আর নেক্সট টাইম আমি বিয়া করমু, হেলিকপ্টার এই মুহূর্তে উঠি যিবা, আমরা আপনারারে দেখানির চেষ্টা করমু। খুব বেশি প্রচণ্ড বাতাস, তীব্র বাতাস কিন্তু সামনে থাকে। আমরা হেলিকপ্টার আপনারারে দেখানির চেষ্টা করমু। আমরা নাজমুল, আমরা ধারাভাষ্যকার নাজমুল, নাজমুলে আপনারার লগে মাতবা। আপনার দুলাভাই। ও, ভাত খাইছইন। ও একটু খাইছি। আচ্ছা, আচ্ছা। তবে আমার শালার হয়তো এটা উৎসব আছিল, যে হয়তো কোনোদিন আশা যে হেলিকপ্টারে বিয়া করমু, ওটাও তান আশা পূর্ণ অইছে। আচ্ছা। আর আমরার ই বয়সও আগে আমরা হেলিকপ্টারে একটু চড়লাম। চড়ছি আরো, বিদেশ বাদেশ মারছি, মিডল ইস্ট মারছি। হেলিকপ্টারে তো ইটা নয়া নায়, বিয়া তো অনেক ইটা অনেক, অনেক বিয়াও অর। অহরহ। ইটা তো আপনার জীবনে পয়লা বিয়া? অয়, আমার জীবনে পয়লা। আপনার জীবনে তো কিলা লাগলো হেলিকপ্টারর বিয়ার স্বাদ কিলা? না, আমার তো স্বাদ নাই। স্বাদ আলাদা নায় নি? আমার দেশর যে রোডে দি যে হাইলে চলে, অটু আমার স্বাদ বেশি। ওটা বেশি স্বাদ নি? হেলিকপ্টার ভালা লাগে না? 5 মিনিটে আইয়া থাকি আপনার। আরে ভাই, ডাকটাও আমার বেশি মজা লাগে না, শান্তি লাগে না। ডাক ভালা লাগছে না?